안녕하세요. 백마장군 최신다입니다. 와, 지금 너무 따뜻해요. 이제 더워요. 반팔 입고 다닐 정도인데. 아, 그래요? 네. 그저께만 해도 춥던데. 그죠. 조금 추웠는데. 원래 제가 몸에 열이 죄송합니다. 근데 나라는 아직도 흉흉한데 6월 달이 되면은 좀 괜찮아질까요, 선생님? 그래서 내가 그때 저번 달에 봤을 때 그래도 7월 달 가야 꼰대들이 잠잠하다고 했으니까 하는데 미국하고 지금 중국하고 문제가 되잖아. 많이 큰 문제. 근데 나는 그 생각이 드는 거야. 이러다 트럼프도 탄핵되는 거 아닌가. 근데 진짜로 미국 뭐 네티즌이라 그래야 되나? 미국 저 본토 사정도 잘 모르니까 그런 사람들이 한국도 했는데 미국은 왜 그러니까. 못해? 이 얘기를 하더라고요. 그러니까 아니 이게 우리가 이슈가 크게 됐잖아. 그리고 굉장히 길게 끌었잖아. 근데 지금 미국 돌아가는 상황을 보면 이러다가 진짜 이 사람도 팽당하지 않나. 나 이 생각이 들더라. 왜냐 미국이 데모하기 시작하면 그것도 무섭거든. 외국인도 사주를 보면은 잘 나오나요? 그렇죠. 나와요. 똑같이 나와요. 똑같이 물어봐. 성이 뭐야? 그러면 트럼프 성이 뭐냐고 나와. 성이 뭐냐 물어봐. 그리고 봐. 몇 년생이야? 성이 뭐야? 그러면 그 사람들이 막 그래. 그 한국 여자인데 미국 남자친구가 있는 거야. 그럼 미국 남자친구랑 궁합을 보잖아. 그럼 미국 남자친구 사주를 얘기할 거 아니야. 그럼 걔네가 헷갈려요. 한국 시간으로 따지면 뭐 17일인데 미국 시간으로 따지면 18일인데 그냥 상관없이 미국 걸로 얘기해줘. 이렇게 하지. 그럼 똑같이 봐. 그냥 한국인이든 미국인이든 점사는 똑같이 보는 거야. 좀 근데 이 분들이 헷갈려 하시진 않나요? 전혀. 왜? 한국 기준 보고 미국 기준 보면 되니까. 그렇잖아. 그 시간대로 보고 사실 근데 우리가 시간이랑 이런 게 상관이 없잖아. 네. 얼굴 하나 보면 되니까. 그렇긴 하죠. 얼굴 보고 목소리 듣고 기운 받고 그 사람 거 얘기해 주니까. 근데 내가 한 번 점사를 보는데 미국 사람인지 뭐 어디 호주 사람인지 이랬어. 기억이 안 나는데 어느 날 사람인 거야. 근데 성을 얘기했어. 뭐 성이 되게 희한하잖아. 성을 얘기했는데 호주 사람이다. 이 사람은 본토백이 호주 사람이 아니야. 이랬더니 아니에요. 엄마 아빠도 호주인이 아니야. 이 사람은 본토백이 호주 사람이 아닌데 이랬더니 자기가 맞다. 이 사람 뭐 집안에 그 원주민하고 연결이 돼서 그렇게 결혼을 했었던 걸 들었었대. 그리고 언제 호주가 섞여 있으니까 그래서 이 사람 본토백이 아니라 그랬지. 근데 이것도 알려주시는 거예요? 그냥 이렇게 알려주면 얘기해주지. 그럼 출장을 갔다 오시는 건가요? 아니 전화로. 아니 그렇겠죠. 신들이 출장을 갔다 오겠지. 되게 바쁘시네요. 그래서 그렇게 보면 그렇다고 얘기해. 들은 것 같다고 막 이러고 뭐 그렇게도 얘기하고 똑같아요. 오늘은 그래도 안 바쁘시게 여기 계셔. 여기 계셔. 출장은 안 보내요. 여기 계셔. 한국인이고요. 네. 이분은 굉장히 마음이 여리잖아. 와, 저 또 모르겠습니다. 좀. 여린 분이야. 고집이 있어서 그렇지. 네, 확실히 고집은 느껴지시죠. 고집이 있어서 고집이 그렇지 엄청. 마음이 엄청 여린 분이야. 건강을 엄청 챙겨야 된대. 아프신가요? 몸이 많이 안 좋대. 이 사람. 나이도 좀 있긴 하시니까. 일단은 속에서 우역질이 나고 위 검사도 좀 해봐야 될 것 같아. 속이 니글니글해 토할 것 같아 지금. 그럼 이 사람한테 해줄 수 있는 말이 너무 많아. 당신 상갓집 가지 마. 당신 위 검사해. 속이 울렁거려. 뭐 이러면은 뭐 이렇게 해서 말이지 막 객기 귀신 타고 막 그런 거 있잖아. 그런 것도 많고 기가 너무 약해져서 뭔가 걸 탈 수 있어. 집안에 당신이 몸으로 우환을 치나 당신의 몸이 안 좋으나 당신 가족에게 우환이 생기나 이럴 때 이 사람은 이 자기의 집안을 강하게 버티고 있는 존재인데 이 남자가 흔들리면
이 남자가 흔들리면 집안이 좋지가 않아. 그럼 그런 거 견디다가 속병 난 거 그런. 쉽게 말하면 이 남자가 사라지면 이 집안에 우환이 끊임이 없어. 그만큼 좀 중요한 존재거든. 살아 있음으로도 중요한 존재인데 지금 이 사람을 흔들면 근데 이 사람 딱 흔들었는데 우리 동자가 건강 조심해. 너 그러다가 당신 그러다 병원에 누워 있어. 눈만큼 뻑끔뻑한데 막 이렇게 나와. 그럼 지금은 뭘 하면 안 되는 시기? 지금은 그냥 자기 건강 먼저. 그러니까 일이고 뭐고 다 집어치우고 자기 건강. 그러니까 이 남자가 그냥 오래 살아주는 게 집안에 도움이 되는 거야. 근데 나중에 이제 시간이 흘러서 이렇게 안 좋게 되시면은 그러면 집안이 또 무너질까요? 그치, 무너지지. 이 집안은 이 남자를 갖다가 잘 돌보고 이 남자 간절히 있는 자리도 하는데 지금 계속 구역질이 날 것 같아. 속이 너무 안 좋아. 이건 꼭 막 토할 것 같아. 병원에 꼭 가보시면. 그치. 이렇게까지 훅 들어오는 건 진짜 토할 것 같아. 막 귀신 문제 아니면 뭐 집안에 어떤 우리가 보이지 않는 막 다툼, 급살 뭐 이런 거 병마 이런 게 한가득한 사람이야. 지금 이 사람의 주위의 기운이 그리고 자꾸 침이 마르고 입에 침이 고이고 좋지가 않아. 진짜 토할 것 같아. 진짜 안 좋아. 녹화하고 있어요. 진짜 그래. 막 속이 너무 안 좋아. 이 사람이 지금 기본 조건으로 봤을 때는 뭐 삼재팔란을 제대로 겪고 지금 하필 오래요. 안 좋고 자기 지금 이게 가만히 앉은 자리에서 뒤통수 잡혀서 맞을 수 있고 그러니까 안 좋은 일이 계속 급작스럽게 생기는 거 그러니까 안 좋다라고 말밖에 못해. 안 좋아. 빨리 가서 검사하고 빨리 가서 치료받고 빨리 가서 너 지금 수의사항 수습하고 엄한 일 하지 말고 움츠려야 크게 안 다치니까 자꾸 움츠려 있어요 이렇게 나오는 거지. 나이가 또 적지 않잖아. 이렇게까지 말씀하시는 거 처음 듣는 것 같아요. 안 좋은데 속도 안 좋아. 너무 안 좋아. 너무 안 좋다. 그리고 이렇게 집안의 기운이 세면 이 남자의 기운이 세면 자식들이 잘 안 풀려. 왜 그럴까요? 위에서 막 잘 버텨주면 더 좋은 거 아닌가요? 부모의 기운이 내면 세면 자식이 눌려. 그래서 제가 잘 안 되는 거. 그럴 수 있지. 근데 우리가 엄마가 팔자가 세면 자식들을 먼저 앞세워 보내거든. 앞세워 보는 거. 엄마가 팔자가 세면 자식들이 먼저 가 저승으로. 그건 왜 그럴까요? 그만큼 이제 그냥 그 여자의 팔자가 세다고 하는데 그렇기 때문에 많이 빌고 살아야 되는 거야. 내가 나도 모르게 자식 기운을 누르고 자식한테 너무 오냐오냐 키면 우리가 돈으로 크게 사고치고 너무 밀어주면 사고치고 다니고 또 너무 기죽이면 히키꼬머리처럼 되고 마마보이가 되고 그래서 여자 팔자가 부모는 스승이잖아. 어린 자녀한테는. 근데 그 환경이 굉장히 중요하게 돼버리면 성년이 돼서도 아이처럼 살아버릴 수 있는 거야. 그래서 그 팔자가 그렇게 세버리는 거야. 그렇게 만들 수밖에 없는 거지. 그래서 그런 팔자 센 여자들한테는 자식이 잘 되게 하려면 당신하고 떨어져 사는 게 상책이다. 당신은 자식을 거두지 말아라. 그러면 이 남자의 집안이 그런 느낌이. 이 집안의 와이프는 모르겠는데 이 남자는 사주가 일단은 마음은 진짜 여려. 고집도 세고. 네. 근데 사람은 진짜 여린 사람이야. 근데 이 남자 이게 사주가 세. 어떻게 그러면 잘 커왔을까요? 또 어릴 때는. 되는 걸 다 한 것 같아. 자기가 할 수 있는 걸 다 한 것 같아. 그러니까 안 가리고 한 사람으로 보여. 그러니까 자기가 고집 부려서 막 이걸 선택해서 하는 게 아니라 그냥 할 수 있는 걸 다 한 사람이야. 맞습니다. 제가 봤을 때도 진짜. 뭐 자기가 공부도 하고 돈도 벌고 하고 싶은 걸 하면서 자기가 이것저것 다 해보려고 노력했던 자기가 그래도 책임감이 높았던 그런 사람이야. 그래서 주어진 일을 했다. 주어진 일을. 자기가 닥치는 대로 했다. 자기한테 주어지는 일들이 있잖아. 만약에 피디님, 너 피디님 저거 지금 쓰레기 좀 치워. 예. 그 대신 뭔가 대가는 있었어야지. 내가 미래의 보장을 대가를 받든지 지금 보수의 대가를 받든지 왜 내가 벌어서 누굴 줬어야 되니까. 실제로 선생님이 시키진 않습니다. 네, 그럼요. 저도 안 하는데 누구 시켜요. 그러면은 뭐 어쨌든 그렇게 막 일을 한 게
집안을 일으키기 위해서 했다고 보이. 기본적으로는 그냥 먹이고 입히기 위해서. 기본적으로 집안을 살리겠다는 그런 큰 포부가 있었다기보다 지금 당장 네가 굶는 게 싫으니, 지금 당장 네가 없는 게 싫으니, 내가 지금 당장 뭐가 없는 게 싫으니까 하다 보니까 무언가를 이룬 거지. 실제로 유년 시절에 되게 힘들게 보냈다고. 어찌 보면 단무지 같은 사람이고, 단무지가 단순 무식 지랄, 단순하게 무언가를 막 한 사람. 유년 시절 힘들었대. 네. 마음도 많이 힘들었을 거야. 그 결핍이 이 사람을 만든 거지. 좀 지금은 잘 돼 보이세요, 이 사람? 아까 뭐 건강은 이상이 있지만은 그래도 뭐 전체적인 흐름이나 이런 게. 이 정도 이렇게 살았으면 우여곡절이 당연히 많을 수밖에 없고 지금에 와서 자기가 뭐 남이 보기엔 잘 됐다고 보지만 사실 이 사람을 들어가 보면 지금 껍데기밖에 안 남은 거야. 껍데기밖에 안 남은 거야. 그냥 남이 보기 좋은 똑이야. 그게 쉬었는지 아닌지는 까봐야 돼. 그리고 이 사람이 지금 아직 이게 자기가 해야 될 게 아직 많으니 당신 건강부터 챙겨야 되는 거야. 근데 이 사람이 재물이 좀 있으면 주위에서라도 병원에 가 보내고 하는데 이 사람은 지금 막 안에 막 오바이트가 쏠리는 거 보면 분명히 속병이 있단 말이야. 와, 이게 누군지 말씀드리겠습니다. 이번에 또 대선 출마하신 김문수 의원인데 노동운동가 출신인데 보수 정치인이시거든요. 좀 이상하긴 한데, 근데 겉보기에 좋다고 말씀하신 게 국회의원 하셨죠, 경기도지사 하셨죠, 고용노동부 장관까지 하셨어요. 진짜 할 수 있는 건 다 하셨거든요. 어린 힘든 환경에도 불구하고 그게 다 그냥 거칠일 뿐이었다 이렇게 보이시는 거예요. 근데 진짜 속이 내가 반복해서 진짜 계속 내 속이 안 좋거든. 근데 이 사람을 이름을 쓰는 순간 더 심해진단 말이야. 이 사람은 지금 해가 좋은 해가 아니야. 지금 정치고 나발이고 그게 중요한 게 아니야. 이 사람을 잃는 건 진짜 별을 잃는 거야. 이 사람은 인재야. 그렇게 치면 인재. 필요한 사람이야. 근데 왜 대선에 나왔을까요? 본인도 솔직히 알지 않을까요? 몸이 안 좋다는 거. 뭐 병원에서 진단 받아보면 괜찮다고 할 수 있고 그럴 수 있지. 원체 이제 자기가 현대 의학이 있으니까. 근데 아니야, 더 까봐야 돼. 이 사람 더 급사를 맞을 수 있다고 했단 말이야. 급격히 안 좋아질 수 있단 말이야. 그러면 자기가 급격하게 스트레스를 받으면서 지금 에너지를 쓰는 건 좋지 않아. 이런 사람은 살려놔야 좋거든. 왜냐면 인재야. 나라적으로 봤을 땐 이제 나라적으로도 이 집 가정으로, 김씨 가정으로 봤을 때도 인재야. 이런 사람이 나타나지가 않아, 김씨 집안에 잘. 이보다 잘난 자식은 없을 거야. 김문수보다 잘난 이 집안의 사람은 없을 거야. 김문수라는 사람보다. 근데 이제 대선에 나왔잖아요. 그거는 그러면 뭐 어떤 마음을 가지고 선택을 했을까요? 글쎄, 그냥 나이가 있으니까 마지막 어떤 도전이 아닐까 싶어. 나이가 있으니까. 마지막. 근데 나는 이 김씨 가정에서 이 사람을 살리기 위해서 그 자리를 안 줄 것 같아. 이 김씨 조상에서 이 사람은 조상을 위하는 사람이거든. 조상을 위하는 사람이라고. 그러면 이 김씨 가정에서 김문수가 오랫동안 살게 하기 위해서는 그 감투를 주지 않을 거야. 왜냐면 사는 게 더 중요하니까. 내 자식의 목숨보다 소중한 건 없어. 많이 아끼시나 보네요. 아끼지. 이만한 인재가 없다니까. 이렇게 자기가 팔자가 센 만큼 자기가 많은 걸 읽어오면서 자기가 그 자리에 이렇게 노력을 하고 닥치는 대로 했잖아. 자기가 닥치는 대로 허드렛 일도 많이 한 사람이란 말이야. 그러니까 자기가 벌어 공부한 사람이잖아. 그러면 이 사람이 자기가 세니까 이걸 다 책임지고 갔는데 왔잖아. 팔자가 센데 자기가 자기만 산 게 아니야. 이 사람은 직설들도 다 챙기면서 살아왔단 말이야. 내 새끼 시키고 공부하고 다 이러고 살아왔단 말이야. 그럼 이 사람을 두고 아내는 욕할지언정 그 누구도 욕할 수가 없어. 마누라는 욕할 수 있어. 마누라만. 그럼 지금 건강이 제일 엄청 조심해야 돼요. 다시 한번 좀 말씀. 아니 이거는
이 사람이 지금 건강 진단으로 좋게 나와도 급사를 맞을 수 있기 때문에 여기에서 이 남자에 대해 굉장히 디테일한 챙김이 필요해요. 그리고 자기가 스트레스 웬만하면 안 받게 해야 돼. 엄청 스트레스 받을 거잖아요. 사실 대선 출마하는 게. 거기다가 정권이 바뀌는 대선이잖아. 그냥 자기네가 1년 동안 준비해서 온 대선이 아니라 정권이 급살스럽게 반은 이제 정말 운 놓고 운 먹기야. 이거 지금 운 놓고 운 먹기거든. 누구 운이 더 좋냐 이거밖에 안 돼. 근데 이 사람은 그냥 어찌 보면 이 몇몇의 사람들 중에 가장 어른으로서 그냥 지켜보는 자리밖에 안 돼. 그리고 이 사람 인재야 정말. 인재니까 기록에 남는 인재. 대한민국 기록에 남는 인재밖에 안 돼. 그렇죠. 사실 그런 노동당 이런 느낌을 가지면서 보수 쪽에서 양쪽의 의견을 다 모아서 할 수 있는 사람은 많지 않아요. 올라가면 올라갈수록 이 사람 명이 짧아져. 근데 위에서 잘 봐주시는데 왜 이런 관운이라고 하나요? 이런 걸 왜 충분히 하셨으니까 더 안 주시는 거겠죠? 이 사람은 내가 봤을 때는 내가 지금 느껴지는 건 이 사람이 생각보다 마음이 아까 여리다 그랬잖아. 처음에 아마 스트레스 지수가 높은가 봐. 스트레스 지수가 용납 못하는 사람들 있지. 자기가 실수를 해도 용납 못하고 사단이 펼쳐지는 그런 사람들처럼 이 사람은 정말로 이 사람이 대통령이 됐다면 안 좋은 결과가 나올 수 있어. 뭐 자살 같은. 밀리다가. 그렇기 때문에 이 사람을 그 자리에서 안 주는 게 어찌 보면 조상이 이 사람을 아끼는 방법일 수 있지. 왜냐면 이 사람은 강하지만 열이거든. 제일 먼저 열이다고 또 나왔고. 사실 너희가 보는 그 진실이 아니야. 엄청 여려. 엄청 여린 사람이야. 열이기 때문에 더 규칙을 선호하고 자기가 논란이 되는 게 싫기 때문에 더 어떤 그런 따박따박이를 지키려고 규칙을 지키려고 노력을 했던 거라고 보면 돼. 용납이 안 되는 거야. 그 요령이 부족한 사람이고. 마지막에 건강 좀 조심하라고. 그냥 건강밖에 없어요. 건강 안 좋다. 분명히 명수의 태클이 걸려. 그러니까 무조건 건강 해야 돼요. 네, 감사합니다.